হাতে আই বেটা যা রে বন্ধা মুখে বাটা কাটে নাই মাগরে দেখ নালে দেখ কাল দেখি দেখ তুই তম্বি এনে আর পাপা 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 মোর মারানে তুই বড় চালাকি মাইছি আজি দেবি সকালকে দেবি এবে দেবি চনে দেবি হ্যাঁ কেসে পলা লাগাইছ রে দেবি বলে দেবি কবার নাই বলে না কা বুঝলা ইয়া না দি বল কইলি গে তেলুগু বন্ধা হেবে দেবি তুই মুখে কাটা কোন করতুন যা সন্তান তা রিপোর্ট করতুন যা বলে দেখ তুই তম্বি বানাই না তো তম বকিরা হে চন্দ্रमा সেন্টি কথা কলে চলবা নাই আমো তোমাকে ছাড়বার নাই তুমি যদি দেব নাই আমো তোমাকে জবরদস্ত করব আমো মারণ করব বাপারণ করব তোমাকে বুঝলা ওরে বেদা বন্ধা এটা ওনার মজাই আগা মজাই তুই তো না দি বল কইলি গে তেলুগু বন্ধা তুই মুখে জবরদস্ত মাগবো তবু নাই গরা তোর টন বড় কইতা দে তোর টন কুকুর মুত্তা দে ওরে মদ্দি কিয়া এ দে ইটাই বেল মারবি দে এটাই কে মারবো মোর মাইজি ইয়া বাপ ওড়ি সর মাইট বে চাল লাগে করে এইটাই কে মারবো গরা মারতা করা দেখবি রে মাই মার রা হ্যাঁ কাকে তেলে নে আরে চন্দ্रमा আল্লাহ দেখি দেখি নাই দেখ মারবি দেখ ইটাই করে এ মারামার নাই এ কাটে মাগু তরিছে চন্দ্রমা দেব দেব তুই দেব দেব তোর ভাল মুন্ড সকলা নাই এটা কে এটাকে নাই কাটা মাংলা নি আচ্ছা বচার দেখনি বাটকা কাটে মাগু তরিছে রে সৎ কথা কন হলে বাচ্চি বানবা দুয়া সঙ্গে বান্ধবি আর কোটকোটায় তো পিটবি এ हां कैसला रा তুই মোর মাইজি খাইটা হে সেরালে হেমাইন্দি হেমাইন্দি তোর দাদির হেমাইন্দি তুই কাটবে মোর মাইজিকে মাগবি চিস এ গিরে ভাই না হ্যাঁ সেইটা তোর মাইক না গিরা হ্যাঁ মোর মাইজি বে রে বাবু তোর মাইক না মাগলে দৌনে আকা কাটটা দেশি রে তো কাটা দেশি বে এরে তোর মাইক না না চড়বার দিলানি মকে মাগল না দিল তো কাটা দেশি বে এলে তোর মাইক না কো চড়বার না যা তোর তোর লাগাই দি গিয়া প চড়বার নাই কোন আর দিগনি এ গিরে ভাই না হ্যাঁ आज को तेना डला हाँ। आज ते भी काल क्या रे चंद्रमा पोला लगच रा हां तू ते फुक नाही रा हां হ্যাঁ दबु नाही रा এ তোর তিন আটেলা মোর 3 বরস হেলানি নাই নি তুই আর গিয়া প হাজিন চড়বার নাই পনে গিয়া প তেলুগু মাঝি হাগরি বাটা হে গিরি বলে 5 কণ গার লগ চর চর মুত ভাই মোর না শুনলে তুই আর দেখনি হিতি আইলি চিজ मोर ना गिरी उतनी देवी फोटा छिरी ये गिरे भाई ना हाँ तुम हमको टेम्पर देखा नहीं ए। तोर माइक ने नहीं बोले তুই আমাকে দে বেকার তোমার সঙ্গে ঝগড়া ঝাটে ঘন্টা গেল করব ए रिसा ना कर देख কেস করব तोर हायर हे दे কেস করব না তোকে কি চিরবি আর দুই পড়া করবি এই তোর দাদির কুড়িয়া জয় লাগাইতি আর এই তুই আমাকে দাদা করতে বসরা তুই আমাকে দাদা করতে বসরা তুই কে রে মতে কেস করব রে হ্যাঁ হ্যাঁ ना पेरू चिन्नराव हाँ। ओक दबा करता ना करता उरुकते వెళ్ళిపోతావు हाँ तोर उरुकत नहीं मोर मी सबे हरतिति हरतिति गाय गरु के बताने हाँ तोर काय उरुकुतु ये गाय गरु के हरतिति तो गया प ए गिरे भाई ना हाँ বেশি কই দউছ রে हाँ তো তো ছাড়ি বি নাই রে तो के मी सदर रे ছাড়ি বি নাই ओय मी दर रे দর মারে গো तो एक बैटरे चंद्रमा दर কেসটা एक दर बनाऊ दर কেসটা বনাবি রে तोर हायर चीज কেসটা বনাবো अबे
আজি मोर करे आजकरी मोर माइज के मागबिस तुई কালটা বেঠে हे तोर कलजाक बेटवी अरे बिकनी काईनी गिया प मोर न गिरी अपनी दई पोटा चिरी किछेबे हे গরতুন বিকবালো गिया प उरुके त पने মই सावरती अर्थिति बे ছড়া তেলঙ্গা মাঝি ওই রে বেদা বন্ধা আর তুই নিকে মাগবস তো নাকি দিরা ফুটাই বেদা জাগ্রত A few moments. আয়ে ও अबे साले अब्बा नहीं ना आयो आयम्मा के माड्रा और इस बार लोग को विश्वास करो मारने आखा लाइफ में कुछ अच्छा करो यार। गिया प तोर आंध्र बटा के चाबे विश्वास कर भाई आज ऑमलेट नहीं बनाऊंगा, आज हाँ, चैन इस का बार ऑमलेट लोग को विश्वास बनाऊंगा। हेला की हेला आ कत देख ए गिरी भाई ना हां तुम दो लोग मिलकर कर मारलो रे हां मारलु बे तुमको धर्म सोय बनाई रे तके आका सबे रन थके आका दरम छ ए गिरी भाई ना हां तुमको भगवान माफ कर बनाई नहीं तके आका माफ करो ए चंद्रमा हाँ मोर आचार पैसा 200 टंकार खाई देलो आज को 3 अटला पैसा दल नहीं हाँ? पैसा मांगला बेल को बाकी मांगला बेल को तुम अंडरा माइक मी मारबो कि रे एटा मात्र बोल नहीं रे हाँ ए चंद्रमा तुमको भगवान भिखारी कर दब रे तुम दुई लोग भिक्ष माली बोलबो भिक्ष मांग बोलबो एले भिक्ष मिलबो नहीं बुझलो हाँ और भी ऐसे ए वीडियो देखने के लिए चैनल को भगवान सब्सक्राइब कर लो अब्बा नहीं ना कर दो ताकि चंद्रमा कोई भी था हक तू कोई बात कि नहीं है नहीं यार क्या खाई काट मांगला निकाय नहीं बोलबी हजार तो मांगते लकी নইলে কাইডা তো আচার খালা ডাব মাগতে আচার খাইলে কেমন না দে না দে কইতে রেলি মই यार खाई का काट मांगते लकी কাইডা বলে তোর মত দেখিয়া मोर मारन कर ले बेटी कर ना देती moi ए श्याम এ कर ले बेटी कर ना देती बेटी मोर मारन নে बाट के गाट के मांगी रे बोपड़ा अचार बोपड़ा के मारी पकड़ली
चिना रे भाई ना तो पूजा नहीं सुधा नहीं बात सारी তোমার গড় কোন লাগে কে তোমার গড় अलग দেখা গড় কেস कर पड़ा এইটা से के तोर मारलोर बकरा हां बोली केता तोर मारलोर मता बोली गला या बनाई ना ए गिरी भाई ना আরে মোড়ি সাইবার নাই তুই একা আও কাই আচার ব্যাপার করবার নাই একা তুই কেনতা করনা আসি বাকিটা মাংলা বেলকো কুটু কুটু আইতে মাড কাইবার यार बाबू আম ওড়িশা আইবার নাই একা রে তুই আও রে বাবু না আইবার নাই একা আম চালা রাত্রা কো নাই রা আম রাত্রা কো চাললা এ চন্দ্রমা পানি গুড়া চন্দ্রমা তোমাকে ধর্ম কইব নাই রে नाम दे पे तो के এই তুই রহ आओ मेरे যা মগে চড়তন তুই গিয়া পদ্ধতি বুঝাইলে বুঝিস নাই রে হে যা কোন কানে যে রিপোর্ট করবিস কর কাকে ডরবার লোক নাই মুই হের দিগনি যেতে বুঝাইলে বুঝে নাই হেগলি আগে দেশে আছে চন্দ্রমা खाएला रे খায়লা রে আরি হক তুই কইবা কথা কি নাই বিচার রাচার के চাটলো তাকে আমার কইলুস खाएला मुया बरा चाटले तिना चाटलार के आन रे ए आचार की निकान पेचन काय बी बातन काय बी चाटलोस अरे मोके कोई भी আছে তখন লাজ रो का बाय হালে র র র র র সে কথা না কনি सुनता মোর মা কাটা आई पद्मा तानले चावल उधर मांगले আছে आलू उधर मांगले আছে তাকে দবারে ডাবো তাকে দবারে ডাবো হাল র চাই রে যা হাই বুটা ঘরে আসো বিচারে এটা মিশা তো আমার টাপ গাই গরু কে দু লক্ষ নাই কোন है रे হালে মোর মা রান চন্দ্রমা তুই জলতি কইলিস র সবুর তাক মই ছোটবি হে जतकी रुल लालाटा हेबे दुई अल बिगली वाल सबके चुटबी आले देश तुन गिना और मारन चंद्रमा आज काय सुंदर डिश बिचिस रे सते की रे ए हाले इबा तुम मजा बड़ा सुंदर मैं सुन मुड़िया रे तर चमटी चमटी का टोडी बा मारन आज तो के जू बोरी गुमाड जतकी खाइटा दरकार रे ए मोर मारन चंद्रमा तने তোর লুবু লুবিয়া গালকে দেখি